네, 안녕하세요. 연세위드비누과 이용주입니다. 이번 영상에서는 코골이와 수면무호흡의 증상과 원인, 진단과 치료에 대해서 알아보고자 합니다. 우선 코골이와 수면무호흡의 증상입니다. 우리가 드르렁드르렁 코를 고는 행위, 그리고 수면 중에 컥컥대면서 수면무호흡을 잇는 행위, 이 증상 자체가 사실 문제가 되는 경우는 거의 없고, 코골이와 수면무호흡이 있다는 것은 수면 중에 호흡이 원활하지 않다는 뜻인데, 그러면 산소가 원활히 공급이 되지 않고 그로 인해서 수면 후에 오히려 피로를 느끼게 되는, 또 산소 포화도가 낮아지면서 심장에 과부하가 걸리고, 그래서 이러한 심혈관 질환까지 유발할 수 있는 낮졸림이나 집중력 저하, 그리고 학습장애, 이러한 2차적인 증상들이 나타나는 것이 코골이와 수면무호흡의 진짜 증상이라고 보시면 될 것 같습니다. 다음으로는 폐쇄성 코골이와 수면무호흡의 원인에 대해서 살펴보겠습니다. 우선 폐쇄성 수면무호흡과 중추성 수면무호흡은 분류를 하고 지나가야 되는데, 중추성 수면무호흡은 뇌와 호흡기관 간의 협응 운동이 되지 않아서 수면 중에 뇌에서 일어나는 신호가 호흡기관에 원활히 전달돼서 호흡 운동이 일어나야 되는데, 그렇지 않은 경우를 이제 중추성 수면무호흡이라고 하고, 이 중추성 수면무호흡에 대해서는 다음 영상에서 기회가 된다면 다뤄보도록 하겠습니다. 이번 영상에서 다루는 폐쇄성 수면무호흡은 말 그대로 폐쇄가 일어나는 것입니다. 코에서 폐까지 이르는 그 기도 중에서 폐쇄가 일어나면서 수면 중에 호흡이 제대로 일어나지 않아서 나타나는 것이 폐쇄성 수면무호흡이고, 이 폐쇄성 수면무호흡은 코골이와 수면무호흡의 가장 흔한 원인입니다. 우리가 수면무호흡과 수면장애는 분류를 해야 되는데, 수면장애라는 범주 안에 수면무호흡이 속하게 됩니다. 수면장애는 불면증이나 그리고 기면증, 몽유병, 이런 수면 중에 일어나는 모든 질환을 통칭해서 수면장애라고 하고, 그 중에 이제 수면무호흡이 있고, 수면무호흡은 폐쇄성 수면무호흡과 중추성 수면무호흡, 이렇게 나눠진다고 보시면 될 것 같습니다. 폐쇄성 수면무호흡은 말씀드린 바와 같이 숨을 쉬는 경로가 좁아지거나 폐쇄가 발생하면서 코골이나 무호흡이 발생하는 질환입니다. 그럼 어디서 이러한 폐쇄가 발생하느냐? 코, 그리고 연구개 부위, 우리가 입천장 뒤에 야들야들한 부분, 혀로 만져보면 아마 느끼실 수가 있습니다. 그 부분을 연구개 부위라고 하고, 그리고 목젖, 구개수라고도 부르는데, 그 부분에서 가장 흔하게 좀 일어나기도 하고, 그리고 인두 아래쪽 부분, 혀 뿌리 부분, 그리고 후두덮개 부분에서 기도의 폐쇄가 일어나서 수면 무호흡이 발생하게 된다고 보시면 됩니다. 해부학적 구조를 조금 살펴보면 여기 이제 코로 들어가는 코 비강이 있고, 그 다음에 연구개, 말씀드린 바와 같이 입천장에 뼈가 없는 부분, 야들야들한 부분이 연구개고, 그 다음에 인두, 그리고 하인두 쪽에 혀 뿌리가 위치하게 되고, 그리고 그 밑으로 이제 사실 이것도 하인두긴 한데 후두덮개라는 구조가 있는데, 요거는 이제 실제적인 모습은 이따 본원에서 시행한 내시경 검사에서 실제적인 모습을 보면서 설명드리도록 하겠습니다. 요번 슬라이드에서 짚고 넘어갈 것은 이 코에 대한 부분인데, 우리가 실제로 코골이나 수면무호흡이 코에서 나타나는 경우는 없습니다. 코에서 코골이 소리가 나는 경우는 거의 없고, 이런 부분들에서 이제 코골이가 나타나게 되는데, 코가 이제 수면무호흡이나 코골이에서 중요한 부분은, 만약에 비중격 망곡증이 편측으로 심하게 있거나, 혹은 비염이 심해서 코막힘이 심하거나 하는 경우에는, 우리가 숨이 들어가는 경우에서 기도가 코 비강이 좁아지기 때문에 유속이 빨라지고 그쪽으로 음압이 걸리게 됩니다. 그래서 이러한 우리가 코골이를 주로 일으키는 이러한 부분들이 음압에 의해서 딸려 올라가면서 코골이를 악화시키는 요인으로는 이 코가 작용을 할 수가 있습니다. 또한 이따 양압기에서 설명드리겠지만, 코가 한쪽이 좁거나 하면 양압기의 압력 자체가 높게 걸리기 때문에 양압기의 압력을 조금 높게 써야 된다는 그런 단점들이 생길 수가 있습니다. 그러면 왜 좁아집니까? 이렇게 질문을 하실 수가 있는데, 우선 선천적으로 턱이 뒤로 밀리거나 턱이 작아서 혀 뿌리 쪽이 인두의 뒷벽과 닿으면서 그 부분에서 무호흡이 생기는 경우도 있고, 또 후두덮개의 모양이 원래는 다음 동영상에서 나오겠지만 원래 모양은 이렇게 완만한 곡선을 이루는데, 일부에서 오메가 모양으로 완전히 후두덮개 모양이 굽어진 경우가 있는데, 그런 경우에도 폐쇄가 발생할 수도 있고, 또 연구개, 목젖이나 구개수 부분, 목젖과 같은 구개수 부분이 선천적으로 길어서 그 부분에서 코골이가 나타나는 경우도 있습니다.
그리고 후천적 원인에서는 일단 코골이를 일으키는 가장 흔한 원인은 비만입니다. 예, 비만으로 인해서 전반적인 부분이 기도가 좁아지면서 폐쇄가 발생하는 경우가 제일 흔한데, 그런데 가장 흔한 폐쇄를 일으키는 부위를 찝어달라고 하시면 요 구개수 부위입니다. 구개수랑 이 연구개 부위, 목젖이랑 연구개 부위가 뒤로 밀리면서 뒷벽이랑 닿으면서 코골이가 유발되는 경우가 많은데, 주로 이제 편도가 비대하거나 혹은 만성 편도염으로 그 편도 주위의 조직이 두터워진 경우에 코골이를 일으키는 경우가 비교적 흔하다고 볼 수가 있습니다. 그러면 코골이와 수면무호흡을 폐쇄성이죠. 폐쇄성 수면무호흡을 어떻게 진단하느냐? 두 가지 검사를 주로 저희가 말씀드리는데, 일단은 수면 다원 검사를 통해서 코골이가 얼마나 심한지, 또 코골이가 몇 회나 나타나는지, 또 코골이로 인해서 산소 포화도가 얼마나 떨어지는지, 또 중추성인지 폐쇄성인지 이런 것들을 감별할 수가 있고, 즉 코골이를 객관적으로 증명하는 검사입니다. 그리고 폐쇄 부위가 어디인지 진단하는 검사가 있을 수 있는데, 뮬러 매뉴버와 약물 유도와 수면 내시경인데, 주로 요걸 많이 시행하고, 요거는 생리적인 거랑 조금 거리가 있어서 주로 약물 유도 수면 내시경으로 폐쇄 부위를 확진한다고 보시면 되겠습니다. 먼저 수면 다원 검사입니다. 수면 다원 검사는 말씀드린 바와 같이 실제 코골이와 수면 무호흡이 있는지를 확인하는 검사입니다. 코골이가 얼마나 심한지를 파악하는 것인데, 코골이를 1시간에 몇 번이나 하는지, 무호흡이 1시간에 몇 번이나 나타나는지, 또 코골이나 수면 무호흡으로 인해서 산소 포화도는 얼마나 떨어지는지 보는 검사고, 실제로 저녁에 입원해서 다음날 새벽까지 이렇게 많은 센서들을 붙이고 자는 과정에서 그 나오는 수치들을 검사하면서 코골이와 수면 무호흡을 확인하는 검사고, 이 검사가 중요한 이유는 수면 다원 검사에서 코골이가 어느 정도 객관적으로 증명이 되고 수치가 어느 정도 나와줘야지 그 이후에 진행되는 양압기 치료나 수술적 치료가 건강보험의 혜택을 적용받을 수가 있습니다. 그렇기 때문에 코골이를 치료하는 시작이 되는 검사라고 보시면 되고, 이 수면 다원 검사가 이루어져야지 그 다음부터 이제 어떤 치료 단계가 진행될 수가 있다고 보시면 되겠습니다. 다음은 이제 폐쇄 부위를 진단하는 방법인데, 뮬러 매뉴버는 우리가 발살바라고 해서 코를 막고 하는 방법의 거꾸로라고 보시면 됩니다. 내시경을 넣은 상태에서 발살바 매뉴버를 거꾸로 코를 막고 들이마시는 검사를 하면 어느 부위가 빨리 좁아지는지를 내시경으로 봐서, 이 부분이 먼저 좁아지니까 여기서 폐쇄 부위가 일어나겠구나, 이렇게 추정하는 검사인데, 우리가 실제로 수면하는 경우랑은 조금 생리적으로 거리가 멀죠. 그렇기 때문에 요거보다는 이제 약물 유도와 수면 내시경을 주로 시행을 하게 되는데, 약물 유도와 수면 내시경은 말 그대로 약물을 통해서 수면을 유도하고 자는 과정에 내시경을 넣어서 실제로 어느 부위에서 코골이가 일어나고 있는지를 보는 검사입니다. 본원에서 시행한 검사 영상을 보면서 설명을 드리겠습니다. 보시면 이 정도로 먼저 보실게요. 보시면 이 부분이 이제 연구개, 목젖 부위입니다. 내시경이 이렇게 들어가서 여기서 지금 요 연구개를 위에서 아래로 내려다보고 있는 모습입니다. 보시면 연구개 부위가 거의 90% 이상, 거의 100% 폐쇄가 되는 모습을 볼 수가 있고, 앞뒤로 좁아지는 것뿐만 아니라 양옆으로도 좁아지는 모습을 볼 수가 있습니다. 또 하나는 이 환자 같은 경우에는 뒤로 분비물이 넘어가서 그런 것들이 조금 악영향을 주기도 하는데, 방금 목젖 올라온 거 보셨죠? 자, 조금 더 내려가서 이제 확인하는 모습을 보여드리겠습니다. 보시면 보시면 조금 더 내려가서 이게 요 오돌도돌한 요 부분이 혓뿌리입니다. 지금 요 부분을 관찰하고 있는 것입니다. 혓뿌리 부분이 보이고, 요것이 이제 후두덮개 이렇게 다 보이고 있는데, 보시면 앞뒤로도 넓지가 않고 좁지만 양옆으로도 전반적으로, 이걸 콘센트릭하다 그러는데 전반적으로 이렇게 좁아지는 모습을 볼 수가 있습니다. 그리고 더 내려가서 이제 후두덮개 밑에, 요 밑에는 이제 성대가 나옵니다. 그래서 후두덮개 모양은 괜찮죠. 근데 후두덮개 부위에서도 앞뒤로 조금 좁아지는 모습, 양옆으로도 지금 좁아지고요. 그래서 올라오면서 다시 한번 그 연구개 부위를
관찰을 했는데 그 부분만 다시 보겠습니다. 보시면 이제 이쪽에서 진동을 해서 코골이가 나타나는 모습을 볼 수가 있습니다. 진동을 하고 있죠. 다시 떨리는 모습이 보입니다. 그래서 이와 같이 약물 유도와 수면 내시경을 통해서 코골이가 일어나는 부분들을 확인을 하고 폐쇄 부위에 대해서 수술적 치료를 생각해 볼 수 있는 검사로 사용을 해볼 수가 있습니다. 그러면 폐쇄성 코골이와 수면 무호흡을 어떻게 치료하느냐? 일단 아까도 말씀드렸다시피 비만은 폐쇄성 수면 무호흡의 가장 흔한 원인이기 때문에 모든 폐쇄성 수면 무호흡과 코골이 환자에서 체중 감량은 기본적으로 권장되는 1차 치료 방법입니다. 그래서 체중 감량을 먼저 시도를 하게 되고 그 다음에 이제 가장 효과적인 방법으로 알려져 있는 양압기입니다. 양압기는 우리가 수면 중에 코를 통해서 대놓고 압력을 가하기 때문에 폐쇄되는 부위에 압력이 있는 공기를 넣어서 벌려주는 상태에서 공기가 들어가도록 해서 폐쇄 부위를 열어주는 그러한 치료이기 때문에 가장 효과적인 방법이라고 할 수 있고 거의 모든 심한 정도의 폐쇄성 수면 무호흡에서 효과적으로 치료 효과를 낼 수가 있습니다. 뒤에서 조금 더 설명이 나오니까 다음 슬라이드에서 보시고 수술은 내시경에서 아까 보셨겠지만은 폐쇄되는 부위의 수술적인 조작을 통해서 해부학적 구조를 넓히는 시술을 가하는 것입니다. 하나씩 자세히 살펴보면 첫 번째로는 양압기입니다. 사진에서 보는 바와 같이 이게 이제 양압기인데 양압기에 이렇게 압력을 걸어주는 기계에 호스를 이렇게 연결해서 환자분 코에다 위치시킵니다. 대놓고 압력이 있는 공기가 들어가기 때문에 해부학적 구조가 좁아지지 않고 압력에 의해서 열린 상태에서 숨을 쉬면서 수면을 하는 그런 치료 방법입니다. 그래서 모든 중증도의 수면 무호흡에서 권장되는 가장 효과적인 치료 방법이고 코를 통해서 들어가는 공기에 압력을 줘서 강제로 기도 폐쇄를 방지하는 치료 방법이고 근데 이제 단점은 보시는 바와 같이 코에다가 이렇게 마스크 같은 걸 하나 쓰고 주무셔야 돼서 불편합니다. 이걸 상당히 불편해서 애당초 수술적인 치료를 1차 치료로 원하시는 분들도 많이 있고 또 하나는 이제 그 들어가는 압력 자체에 불편감을 느끼시는 분들도 있고 그리고 들어가는 공기 때문에 건조감을 느끼는 경우도 있고 또 하나 이 단점 중에 하나는 우리가 수면다운 검사를 통해서 수면 무호흡을 객관적으로 증명을 했는데 만약에 양압기 치료를 하신다고 하시면 양압기를 사용하는 적정 압력을 검사하는 수면다운 검사를 한 차례 더 시행해야 된다는 단점이 있습니다. 즉 수면다운 검사를 하는 도중에 양압기를 착용해서 양압기 압력을 얼마나 올렸을 때 수면 무호흡이 없어지는지 그거를 확인을 해야지 그 압력으로 조절을 해서 양압기를 사용을 할 수가 있습니다. 양압기 적정 압력 검사라고 해서 수면다운 검사를 한 차례 더 양압기를 착용하고 시행하는 검사가 필요하다는 단점이 있습니다. 그 다음에 이제 다음 치료 방법은 수술입니다. 수술은 이제 폐쇄를 일으키는 해부학적 구조를 수술을 통해서 교정을 하는 겁니다. 비중격 망곡증이 심해서 뭐 음압이 많이 유발돼서 비중격 교정술을 시행한다거나 혹은 연구개나 구개수 부위의 조직을 조금 덜어내고 또 편도를 잘라서 편도 앞뒤로 이렇게 당겨 붙이는 수술을 한다거나 혹은 혀뿌리가 뒤쪽에 많이 닿거나 턱이 뒤쪽으로 밀려 있어서 턱을 당기는 수술 혹은 혀뿌리의 고주파를 통해서 조직을 좀 수축시키는 수술 이런 수술들을 해볼 수가 있는데 문제는 아까 내시경에서도 보셨다시피 어느 한 구간에서만 특정하게 좁아지는 경우는 사실은 많지가 않습니다. 그래서 아까 그 환자를 예를 들어서 수술을 했다고 하면 연구개랑 편도 부분을 수술해서 넓혀놨는데 그 밑에 쪽에서도 보신 바와 같이 좁아지는 구간들이 있기 때문에 수술을 해도 코골이나 수면 무호흡이 증상이 잔여될 수 있다는 그러한 단점들이 있습니다. 즉 치료 효과가 명확하지 않을 수 있다는 치명적인 단점이 있는 것인데 만약에 수면 약물 유도와 수면 내시경에서 한 공간에서만 명확한 폐쇄가 발생된다면 치료 효과는 비교적 높을 수 있습니다. 그래서 이제 요약을 해보자면 코골이와 수면 무호흡은 코골이와 수면 무호흡 그 자체가 문제가 되는 것이 아니라 이러한 코골이와 수면 무호흡 때문에 나타나는 학습장애나 집중력 저하, 일상생활의 저하, 또 심혈관계 부담에 따른 고혈압과 같은 심혈관계에 의한 질환 등과 같은 문제를 유발할 수 있는 질환이기 때문에 반드시 치료가 필요한 질환입니다.
진단은 수면 다원 검사와 약물 유도와 수면 내시경 이렇게 두 가지를 통해서 검사를 해볼 수가 있고, 그 다음에 치료는 양압기와 수술 이렇게 치료를 시도를 해볼 수가 있습니다. 저희 연세의대 이비인후과에서는 수면 다원 검사뿐만 아니라 약물 유도와의 수면 내시경을 통해서 해부학적 구조까지 확인을 할 수가 있고, 수면 다원 검사 같은 경우에는 하루에 한 분만 시행해서 좀 더 편안하고 자세한 검사를 시행을 해드리고자 노력하고 있습니다. 또한 양압기 치료도 저희가 같이 시행을 해서 아까 나온 그 제품의 양압기 대여까지 시행을 해서 양압기 치료도 시행 받으실 수가 있고, 또 전신 마취가 가능하기 때문에 수술적인 치료까지 모두 제공을 해드릴 수 있는 코골이 클리닉을 구비를 하고 있습니다. 코골이로 인해서 일상생활에 불편함을 느끼신다거나 집중력 저하나 혹은 심혈관계 질환이 걱정되시는 분이시라면 저희 연세의대와 상의해 보시기를 권유드립니다. 감사합니다.